여러분 반갑습니다. 여러분들의 수익을 책임지고 있는 정프로 인사드립니다. 자, 이번 영상 모멘텀입니다. 자, 지금 이 모멘텀 코인 정프가 정말 긴급하게 영상을 촬영하고 있는 이유, 바로 모멘텀 코인의 락업 해제 일정이 임박했다라는 정보를 정프가 정말 긴급하게 입수해왔고, 자, 이 모멘텀 코인 같은 경우 상장 이후에 지속적으로 하락이 나오면서 바닥 자리에서 최근 대량의 매수세가 유입이 되는 모습 여러분들도 체크가 가능하실 겁니다. 즉, 지금부터 이 락업 해제 일정 전까지 모멘텀 코인의 폭발적인 상승 흐름을 준비하기 위한 세력들의 매집이 시작됐다. 자, 그런데 여러분들이 지금부터 이 모멘텀 코인 같은 경우에는 절대로 정보 없이 접근하시면 안 된다. 이번 영상 정프로가 이 락업 해제 일정과 세력들의 목표가 모두 파악하고 여러분들 모멘텀 코인 손해 없이 안정적으로 매매 대응 이어가실 수 있도록 세력 정보, 락업 해제 일정 싹 다 오픈해드릴 예정이니까 영상 꼭 끝까지 시청하셔서 정프로팀과 좋은 수익 결과물 함께 만들어 가시면 될 것 같아요. 잠시 본격적인 설명에 앞서서 저희 정프로TV 구독자분들을 위한 정착 지원금 이벤트를 진행하고 있기 때문에, 자, 지금 영상 시청하신 분들 조건이나 비용 발생하는 부분은 일절 없습니다. 010-5434-6669번 이 번호로 정이라고 한 글자씩만 적어서 문자 남겨주시게 되면 정프로팀 확인하고 순차적으로 전원 이 500만원 정착 지원금 싹 다 발송 처리되고 있으니까 지원금 꼭 확보하시고 모멘텀 코인의 락업 해제 정보 정확하게 파악하신다면 단기간 안에 충분히 만족하실 만한 좋은 수익과 결과물 만들어 가실 수 있을 겁니다. 자, 그럼 본론으로 돌아와서 이 모멘텀 코인에 대한 설명을 이어가 보자면, 사실 우리가 지금 위치에서 차트 분석은 크게 의미가 없어요. 다만 상장 당시에 2,900원, 약 3,000원이 살짝 안 되게 상장빔이 나왔었죠. 대략 한 2,900원까지. 그리고 나서 지속적인 하락이 나오다가, 자, 360원. 이 바닥 자리에서 상장 당시보다 훨씬 더 강한 매수세가 동반되면서 반등 흐름이 나오고 눌리고 있습니다. 자, 그리고 지금부터는 여러분들 절대로 매도하시면 안 돼요. 이미 매도하신 분들은 지금부터라도 매수를 해야 되는 자리지 절대 매도하시면 안 되는 자리다라는 거 먼저 말씀드리면서, 자, 역시나 정프로가 항상 강조드리는 내용이 있어요. 세력들이 대량의 매수가 들어왔다. 자, 이것만 가지고는 상승이 나올 거다, 폭발적인 상승이 나올 거다라는 근거가 부족하다라는 거예요. 그러니까 얘네들이 매수한 진짜 이유를 파악해야 여러분들이 더 큰 수익을 확실하게 수익을 만들어 가실 수 있다. 그리고 지금부터 영상 앞전에 말씀드렸다시피 바로 모멘텀 코인의 락업 해제 일정이 코앞으로 다가왔다. 자, 제가 최근 신규 상장 코인들 99%가 작전 상장이라고 말씀드렸습니다. 그리고 상장 빔이 최종 목표가 아니라는 거예요. 상장 이후에 락업 해제 일정을 설정해놓고 그때 맞춰서 매도하기 위한 본상승 흐름이 남아있다. 최근 신규 상장 코인들이 상장하고 나서 상장가 아래까지 하락이 나오는 이유가 거기에 있다. 그리고 이 모멘텀 코인 같은 경우에는 지금부터 여러분들 다른 뉴스나 찌라시들 보고 휘둘리시면 절대 안 돼요. 지금부터 이 정프로가 오픈해드릴 락업 정보. 왜냐? 전체 유통 물량의 20%만 락업이 풀려서 거래가 되고 있습니다. 나머지 80%는 락업이 걸려있는 상태, 즉 거래가 안 되는 상태예요. 자, 근데 어때요? 초기 투자자들도 12%, 13%의 손해를 보고 있는 위치고 고점에서 92%의 폭락이 나온 상태입니다. 이게 이게 뭘 의미하는 거냐면, 세력들도 물려있다는 뜻이에요, 여러분. 세력들도 물려있다는 건데, 그러면 이 세력들도 손해보고 있는 상태에서 락업 풀리면 세력들이 매도하는 거니까 추가 하락 나오고 이거 락업 해제되면 악재 아니야? 코인 가격이 더 빠지는 거 아니냐? 이렇게 생각하시는 분들이 있는데, 자, 여러분들, 리플 같은 메이저 알트 코인도 대규모 락업 해제 일정을 앞두고 뻥튀기, 시세 조작을 진행을 한다. 폭로가 나오잖아요, 여러분. 세력들은 바보 멍청이가 아닙니다. 락업이 풀린다고 자기들이 손해보는 이 바닥 자리에서 그냥 락업 풀리는 물량을 매도하지 않아요. 매집하고, 지금 모멘텀 코인처럼 바닥 구간에서 매집을 하죠. 그러면 본인들이 원하는 목표가까지 상승을 시켜놓고 고점에서 매도를 한다는 소리예요. 즉, 지금 시장이 그렇게 흘러가고 있고, 그렇기 때문에 정프로 말씀드리잖아요. 정보 없이 접근하지 마자. 절대로 지금 가상화폐 시장은 여러분들이 차트나 뉴스 보고 매매하던 시장이 아니다. 수익을 볼 수 있는 방법은 돈이 되는 세력 정보에 투자하셔야 된다. 세력들이, 결론적으로 이 모멘텀 코인이 움직임을 만드는 것도 누구예요? 고래와 세력들이죠. 즉, 고래 세력 정보 파악하고 락업 해제 일정에 맞춰서 얘들이 얼마에 매도할 것인지
정확히 파악해야지만 여러분들이 손해보지 않고 수익을 챙겨갈 수 있다는 거죠. 왜냐? 목표가에 도달하면 세력은 물량을 던지면서 순식간에 급락이 나오고, 자, 당연히 락업 해제 일정 이후에는 매도 물량이 나오니까 코인 가격이 떨어지면 하락이 나온다. 여기서 매도 타점 놓치면 손해보고 물리고, 그런 상황이 발생할 수밖에 없다라는 거. 자, 그렇기 때문에 지금부터 오직 이번 영상, 정프로 영상을 시청하시고 정프로 구독자분들 중에서 010-5434-6669번 이 번호로 정이라고 문자를 한 글자만 적어서 문자 남겨주시게 되면 모멘텀 코인의 락업 정보와 실시간 대응 전략을 싹 다 100% 무료로 발송 처리를 해드릴 겁니다. 여러분들은 지금부터 뉴스 아니에요. 차트 의미 없어요. 유튜브 같은 뭐 확인되지 않은 찌라시를 보지 마시고 정프로가 이번 영상에서 공유해드리고 있는 락업 정보, 락업 해지 일정을 세력들이 얼마에 매도할 것이, 얘네들은 이미 가격들 다 정하고 움직이고 있기 때문에 그거에 맞춰서 그대로만 매매 따라 오셔야 된다라는 겁니다. 그래야 여러분들이 수익을 볼 수 있다라는 거예요. 그리고 정말 많은 분들한테 이 세력 정보 파악하고 수익 챙겨가실 수 있도록 타점이나 정보들 다 영상에서 오픈해드리고, 좀 그러신 분도 있죠. 아이, 좀 치사하게 영상에서 오픈해주지 뭘 또 신청을 하고 뭐 문자를 남기라고 하냐라고 하시는 분들도 많이 있는데, 제가 이전에 이 락업 정보나 뭐 신규 상장 일정이나 뭐 세력 이런 정보들을 유튜브 채널에 공개를 했다가 신고 먹고 막 공격당해서 채널이 터져버렸어요. 그러니까 그만큼 좀 민감한 자료입니다. 민감하고 좀 정보를 독단적으로 오픈하기 좀 어려운 그 재료들도 다수 포함이 되어 있기 때문에, 자, 지금 영상 시청하신 분들만큼이라도 꼭 5434-6669번 이 번호로 정이라고 문자 남겨주세요. 그럼 정프로가 한 가지 확실하게 약속드릴 수 있는 건, 지금부터 정프로 팀이 여러분들 책임지고 모멘텀 코인 수익 볼 수 있는 타점 정확하게 잡아서 수익 볼 수 있게 잡아드린다는 것과 100% 무료로 비용 받지 않고 수익 챙겨가실 수 있도록 잡아드릴 거니까 괜히 혼자 매매하시면서 손에 키우는 사람 만들지 마시고, 자, 또 저번에 영상 앞에 말씀드렸다시피 저희 구독자분들을 위한 정착 지원금 이벤트, 자, 이것마저도 막 거짓말한다라고 하시는 분들이 있어서 좀 캡처자료이긴 하지만 제가 구독자분들한테 실제로 이체해드리고 있어요. 뭐 이걸 보고도 못 믿겠다라고 하면 뭐 그분들까지는 제가 챙겨드릴 수가 없는 거고, 다만 지금 문자 남겨주신 분들은 아시겠지만 확실하게 정프로가 조건이나 비용 없이 500만원 정착 지원금 싹 다 발송 처리해드리고 있고, 이거 여러분들 500만원만 받아가지고 돈 벌어가시는 건 맞는데 계좌 역전의 기회 잡으시라고. 지금부터 이번 하락장, 이번 조정장에서 여러분들이 정프로 팀이랑 정착 지원금 확보하신 다음에 이 500만원 가지고 정프로가 지금부터 여러분들 계좌 사이즈를 한 번에 뒤바꿀 수 있는 작전 펌핑 코인까지 한꺼번에 알려드릴 거예요. 그러니까 지금이 기회이기 때문에 연말 불장 앞두고 세력들도 시드머니 만들기 위해서 작전하는 펌핑 코인을 만들고 있단 말이에요. 얘네들도 연말 불장을 하려면 시드머니 확보, 자금이 필요하잖아요. 그 자금을 만들기 위한 펌핑 코인이 만들어지고 있기 때문에, 자, 보시다시피 최근 일주일 동안 하락장이었고 코인 가격도 막 비트코인 얘네들이 할 거 없이 다 하락 나올 때, 자, 보세요. 1400%, 1000%, 980%. 자, 제일 적게 상승이 나온 게 380%입니다, 여러분. 세력들이 돈 복사하는 곳은 따로 있었다. 단돈 1000만원만 투자하셨더라도 일주일 만에 1억 4천만원 이상, 최소 4천만원 이상의 수익을 만들어낼 수 있는 코인들은 따로 있다라는 겁니다. 많은 분들이 이런 걸 몰라서 못한다라고 하시는 분들도 있는데, 모를 수 있죠. 왜? 세력들이 개인들한테 이런 정보들을 유출되는 걸 정말 싫어하기 때문에. 왜? 개인들이 많이 올라타면 작전 펌핑이 어려워집니다. 그런 것도 있지만 알려드려도 못하시는 분들도 많아요. 왜? 겁나서 내가 안 해봤던 거라 모르는 거라고. 근데 여러분들 1000만원으로 1억 이상의 수익을 단 일주일 만에 만들어낼 수 있는 투자 방법이라면 몰라도 배워서라도 해야 되는 거예요. 어디 가서 돈 주고라도 배워서 해야죠. 근데 돈 줘도 안 알려주는 방법이에요, 사실. 진짜 극소수의 세력들, 극소수의 인원들만 이 정보 가지고 돈 복사를 하고 있기 때문에, 사실 제 정프로가 이런 말 잘 안 하는데 이번 영상, 지금 영상 시청하신 분들은 땡 잡으신 거죠. 실제로 저번 주에 정프로 영상 시청하시고 정착 지원금 확보하셔서 들어오신 분들 정프로 팀이랑 이 코인 딱 하나 잡았어요. 딱 하나. 요걸로 5천만원 만들어 가셨어요, 지금. 5천만원 만들어 두셨어요, 이미. 그러니까 여러분들 눈앞에 찾아온 기회, 고민하는 하루 이틀 사이에 돈 눈앞에서 막 1000만원, 2000만원이 왔다 갔다 사라진다고 생각해 얼마나 안타깝습니까? 얼마나 속상해요. 자, 여러분들 빠르게 손해 복구해야 된다, 진짜 수익 급하다, 수익 확실하게 챙겨 가야 된다라고 하시는 분들은
그래서 고민하시는 시간마저도 돈입니다. 영상 하단에 보이는 010-5434-6669번 정의라고 문자 남겨주시면 정프로팀이 정착 지원금과 여러분들의 계좌를 역전시킬 수 있는 이 작정 펌핑 코인 하나부터 10까지 정프로가 밀착해서 싹 다 알려드릴 거니까 그대로만 매매 따라오시면 여러분들 단 1, 2주 뒤에 바뀌어있는 여러분들의 계좌 직접 두 눈으로 확인하실 수 있을 겁니다.